하늘이 내린 책 숲을 읽다. 남록과 치유의 숲입니다. 괴불나무라고 하면은 괴자가 주는 선입견 때문인지 괴물이라는 단어까지 떠올라 좀 묘한 특징을 가진 나무가 아닐까 하는 생각이 들기도 합니다. 5월 6월이면은 세 가지의 잎 겨드랑이에서 짧은 꽃자루가 나와 두 개의 볼링핀이 붙어 있는 듯한 시방을 아는 작은 꽃사계와 다스칼레진 삼각형의 꽃받침 조각 위로 꽃이 피어오릅니다. 꽃자루마다 솟아난 두 개씩의 하얀 꽃은 마치 꼬마 요정들이 모여 옷깃을 흔들며 춤을 추는 듯 신비스러운 모습이지요. 작은 운동처럼 뻗어난 꽃은 위아래로 벌어진 입술 모양의 꽃잎을 펼치는데 위쪽으로 얇은 네 갈래 조각을 아래쪽으로는 갈래짐이 없는 꽃잎을 달고선 달콤한 향기를 솔솔 풍깁니다. 꽃잎 안에는 T자 모양의 노란 꽃밥을 얹은 5개의 하얀 수술대와 연두색 머리의 암술대가 술을 놓은 듯 예쁘게 자리합니다. 이 독특하게 아름다운 넓고 긴 삼각형 모양의 꽃이 옛날 아이들이 옷주머니에 차고 다녔다던 괴불 또는 괴불주머니, 괴불줌치로 불리던 흔히 오색의 비단 헝겊으로 술을 놓은 세목골의 조그만 놀이개와 닮았다고 생각해서 괴불나무란 이름이 붙여졌다고도 합니다. 번원이에 따라서는 조롱조롱 매달린 꽃 모양이 괴불을 연상시켰던가 봅니다. 괴불나무와 이름이 비슷한 괴불주머니란 명칭을 가진 두해살이 풀도 있는데요. 산중 특이나 길가에서 가끔 보이는 이 식물 역시 잎에 수직으로 붙어 나오는 관처럼 생긴 꽃 모양이 괴불주머니를 닮았다고 해요. 그런 이름이 붙여졌다고도 합니다. 꽃이 지면 쌍으로 피어오른 꽃모습처럼 초록의 잎 사이사이로 작은 콩알 크기의 열매가 두 개씩 얼굴을 내밉니다. 처음엔 녹색이지만 익으면서부터는 붉게 물들며 껍질도 말랑말랑해지는데요. 새빨간 껍질 안으로 물기를 먹으면 속살이 보일 듯 말 듯 투명하며 맑습니다. 이 둥글고 말랑말랑한 열매가 선인들의 눈에 마치 귀여운 고양이의 불알을 닮은 열매가 달리는 나무라고 하여 괴불나무란 이름이 생겨났다고도 했습니다. 괴는 고양이의 옛말이라고 합니다. 제주도에서는 괴불나무를 개불낭이라고 한다는데 아마도 괴에서 보다 발음이 편한 개로 바뀌었을 수도 있었겠습니다. 다른 이름으로 개골두, 아기꽃나무, 절초나무 등으로도 불렸다고 합니다. 중국명은 진인랜동, 즉 금은인동인데 인동 속 식물들이 꽃이 필 때는 흰색이지만 꽃가루바지가 끝난 뒤에는 노란색으로 변하여 금과 은의 색을 내므로 금은이 붙었고 여기에 겨울에도 지역에 따라 잎이 말라 죽지 않고 추위를 견뎌내기에 인동이 추가된 것으로 보입니다. 일본명은 하나효탄복구, 즉 화표단목인데 일본 고유종 효탄복구에서 온 말로 표주박처럼 생긴 두 개의 꽃봉오리가 붙어있는 모습에서 태어난 이름이라고 합니다. 울릉도에 자생하며 우리 고유종이라고 하는 섬괴불나무도 효탄복구와 같은 종이라거나 혹은 일본에서 유입된 효탄복구의 변이종으로도 주장됩니다. 괴불나무가 속한 인동 속 식물을 통칭하여 영어로는 하니사클이라고 하는데 괴불나무는 아모르 하니사클로 불립니다. 아모르는 시베리아와 만주 일대를 흐르는 강의 이름이고 하니서클은 인동석의 대표 식물인 인동등굴을 뜻합니다. 일본에서는 인동등굴을 스이카츠라라고 하는데 꽃에 꿀이 많았기에 꿀을 빨아먹는 등굴이란 이름이 붙은 겁니다. 영어명 하니사클도 여기서 유래된 말이 아닐까 생각됩니다. 괴불나무의 학명에서 속명 로니케라는 16세기 독일 식물학자이며 약초 연구로 유명했던 로니처를 기리는 이름이며 종소명 마키는 아모르강 유역에서 많은 생물을 채집했던 19세기 러시아 학자 마크의 성에서 따왔습니다. 학명이 모두 사람 이름에서 유래되었다는 특징을 가집니다. 괴불나무가 속한 인동과 식물의 꽃은 깔때기나 종 모양의 관이 있고 대개 작은 꽃사계와 꽃받침 위로 향기나는 5개의 꽃잎을 펼치고 있는데 전 세계적으로 약 33에서 42속에 860여 종이 분포한다고 합니다. 우리나라에는 인동 속 자생식물이 17종, 재배종은 26종이 등재되어 있습니다. 괴불나무는 중국, 일본, 극동 러시아 등에서도 자생하는데요. 우리나라에서는 전국 산지 숲과 골짜기에 그늘진 곳,
배수가 잘 되고 비옥한 중성 또는 알카리성의 토양에서 잘 자랍니다. 땅에서부터 1개 내지 8개의 줄기가 나오며 키가 2 내지 5m까지로 자라는 떨기나무입니다. 줄기 속은 비어있고 회갈색인 나무 껍질은 세로로 얇게 갈라져 벗겨집니다. 마주나는 타원형의 잎끝은 길게 뾰족하며 전체 털이 많고 가장자리에는 톱니가 없습니다. 끝이 둔한 달걀 모양의 게을루는 털이 많은 7 내지 8쌍의 눈비늘 조각에 쌓여 있지요. 내한성, 내조성, 내공해성이 강하고 줄기가 부러져도 금방 다시 싹을 틔우며 여러 종류의 서식지에서의 적응력도 뛰어나고 빠르게 자랍니다. 3가지가 지속해서 돋아나와 덤불을 만드는 습성이 있으며 긴 가지가 약간 늘어지면서 우산 모양을 이루기도 합니다. 유럽에는 18세기 말에, 미국에는 1806년에, 호주에는 1820년에서 1840년, 캐나다에는 1860년대 주로 관상용으로 들어갔다는데 이들 나라에서 야생화하면서부터 왕성한 번식력을 발휘하여 지금은 거의 환경 유해식물로 간주될 수준에 이르게 되었다고도 합니다. 인동 속 나무들의 열매는 날로 먹기도 하나 맛이 쓰고 많은 양을 먹을 경우 특히 개와 고양이는 구토와 설사를 일으킬 정도로 독성을 나타낸다고도 합니다. 괴불나무의 잎은 플라보노이드 화합물인 루테올린이나 아피게닌과 같은 화학물질을 만들어 초식벌레들의 접근을 막고 뿌리, 새싹, 열매 등에서도 주변 경쟁식물의 발화나 성장, 생존과 생식 능력을 억제하는 소위 피놀 화합물과 같은 타감작용 물질을 내어서 자신의 영역을 지키고자 합니다. 나무의 추출물은 양서류를 죽이거나 그 행동에 영향을 줄 정도라고도 했습니다. 이 모든 특성들이 키 작은 괴불나무가 험한 환경에서 생존하고 번식을 계속하기 위해 마련한 자구책이었겠습니다. 늦봄부터 달콤한 향기와 맛있는 꿀을 담은 꽃으로 수분 매개 곤충을 모아들이며 초가을부터 겨울에 이르기까지 달린 수분과 탄수화물이 많은 열매는 새나 설치류의 겨울 양식으로 제공됩니다. 흰꼬리 사슴의 장관을 통과한 괴불나무 씨앗 중 68%는 여전히 살아있었다고도 하는데 동물의 먹이로 주어지는 한편으로는 씨앗을 전파함으로 공생의 길을 찾은 것이지요. 또한 괴불나무의 잎은 제이줄나비나 나방류 등의 애벌레들에게도 좋은 먹잇감이 되기도 하고 보금자리로 주어지기도 합니다. 괴불나무는 장가지의 보송보송한 털이 귀여우며 꽃이 피고 질 때의 색깔이 다르니 신비스럽기도 한 나무입니다. 달콤한 향기가 10여일간 지속되는 꽃은 아로마 오일을 추출할 수도 있고 미론으로서의 가치도 있습니다. 어린이과 꽃은 말려서 차로 마시기도 하고 민간에서 잎은 이뇨와 해독, 기관지 관련 증상에 뿌리는 학질약으로도 쓰였다고 합니다. 붉고 동글동글하게 2개씩 마주 달린 열매도 예뻐 공원이나 정원에도 심어집니다. 키 큰 나무들의 틈을 비집고 온갖 어려움 속에서도 나름대로의 가진 지혜를 동원하여 주어진 환경을 극복하려는 최선의 노력으로 살아가면서도 배품과 공존의 미덕을 보이는 괴불나무의 삶이 새겨진 거칠고 벗겨진 줄기를 보노라면 성실하고 소박하며 열심히 살아온 농부의 거친 손을 마주할 때처럼 소박한 아름다움과 경건함을 느끼게 됩니다.